우리 집에 애가 4명이에요. 매트를 쫙 깔아놨는데요. 층간소음 때문에 고민이었죠. 큰애한테 편지를 쓰라고 했어요. 되도록이면 나가서 놀 텐데 뛰더라도 조금만 이해해주세요. 저희는 그래도 9시엔 잡니다. 편지랑 과일을 들고 아래층으로 갔죠. 그런데 세상에, 아래층에 고3이 있더라고요. 전화번호도 편지에 썼거든요. 답장이 왔어요. 저희 아이가 밖에서 공부하겠다고 하네요. 아이들 편히 뛰라고 하세요. 마음이 넓은 학생이었죠. 고마워서 뭔가 해주고 싶었죠. 그 학생이 남자 아이돌 팬이었거든요. 그래서 음악 방송 데리고 가서 사진도 찍어줬어요. 그러자 학생이 이렇게 말했죠. 어머니, 애들 뛰라고 하세요. 결국 그 학생, 열심히 공부해서 의대 진학, 진짜 층간소음 해결책은 이해와 마음씨였네요. 구독과 좋아요 눌러서 많은 리얼스토리 보세요.